وعن أبي عبد الله النعمان بن بشير رضي الله عنهما قال: سمعت رسول الله صلى الله عليه وسلم يقول: لتسون صفوفكم أو ليخالفن الله بين وجوهكم. متفق عليه. މާނައީ، މާތް ﷲ އެދެބަފާކަލުންނަށް ރުއްސުންލެއްވި ބަޝީރުގެ ދަރިކަލުން އަބޫ ޢަބްދުﷲ އައްނުޢުމާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާތީ ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ނަމާދުގާ ތިޔަބައިމީހުންގެ ސަފުތަކުގާ ހުސްތަން ނުބަހައްޓާ، ހަމަހަމަކޮށް ސީދާ ކުރާހުށިކަމެވެ. އެހެން ނުހަދާފިނަމަ، ﷲ ތިޔަބައިމީހުންގެ މޫނުތައް ބަދަލު ކުރައްވާފާ ހުއްޓެވެ. އެބަހީ ތިޔަބައިމީހުންގެ ދެމެދުގާ ދެބަސްވުންތަކާ ޚިލާފުތައް އެކަލާނގެ ލައްވާފާ ހުއްޓެވެ. وفي رواية لمسلم: كان رسول الله صلى الله عليه وسلم يسوي صفوفنا حتى كأنما يسوي بها القداح، حتى إذا رأى أنا قد أقلنا عنه ثم خرج يوما فقام حتى كاد أن يكبر، فرأى رجلا باديا صدره، فقال: عباد الله، لتسون صفوفكم أو ليخالفن الله بين وجوهكم. މުސްލިމުގެ އެހެން ރިވާޔަތެއްގައިވެއެވެ. އައްނުޢުމާނުގެފާނު ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރުމެންގެ ސަފުތައް ސީދާ ކުރައްވާ ހަމަހަމަ ކުރައްވައެވެ. އެއީ ތީރެއް އެއްވެސް ގުދެއް ނެތި ތެދުކުރާ ފަދައިންނެވެ. އެއަށްފަހު އެކަލޭގެފާނުގެ އަރިހުން އެކަން އަހަރުމެންނަށް ދަސްވެއްޖެ ކަމަށް ބެއްލެވިއެވެ. އެބަހީ ސަފުތައް ހަމަހަމަ ކުރުމަށް އެކަލޭގެފާނު ދެއްވާ ސަމާލުކަމާ އެއްގޮތަށް ހަމަހަމަކޮށް ސަފު ހަދަން ތިމަންމެންނަށް ދަސްވެއްޖެ ކަމުގައި ދެކެވަޑައިގަތެވެ. އެއަށްފަހު އެއްދުވަހަކު މީސްތަކުންނާއިގެން ނަމާދު ކުރެވުމަށްޓަކާ ކޮޓަރިކޮޅުން ނުކުމެވަޑައިގެންނެވިއެވެ. ފަހެ އެކަލޭގެފާނު އިމާމުވެވަޑައިގެން ހުއްޓިވަޑައިގަތެވެ. އަދި ޙަރަމްބަން ތަކްބީރު ވިދާޅުވެދާނެ ކަމަށް ހީވެފައިވަނިކޮށް، މީހަކު ތަންކޮޅެއް ކުރިޔަށް ޖެހިލާ ހުރީތީ އެކަލޭގެފާނު ދެކެވަޑައިގަތެވެ. ފަހެ އެހިނދު ޙަދީޘް ކުރެއްވިއެވެ. ﷲގެ އަޅުތަކުންނޭވެ! ނަމާދުގައި ތިޔަބައިމީހުންގެ ސަފުތަކުގައި ހުސްތަން ނުބަހައްޓާ، ހަމަހަމަކޮށް ސީދާ ކުރާހުށިކަމެވެ. އެހެން ނުހެދިނަމަ، ﷲ ތިޔަބައިމީހުންގެ މޫނުތައް ބަދަލު ކުރައްވާފާ ހުއްޓެވެ. އެބަހީ ތިޔަބައިމީހުންގެ މެދުގައި ދެބަސްވުންތަކާއި ޚިލާފުތައް އެކަލާނގެ ލައްވާފާ ހުއްޓެވެ.